และนี่ก็คือดราก้อนบอลซี เรื่องก็คือมีสาวไซย่าสองคนบุกมาที่โลก ก็คือเบจิต้ากับไคบะ ไคโตะ ไคเฮีย หยังก็บ่ฮู้ละ แล้วก็ต้องมาต่อสู้กับตัวประกอบของสาวโลก ก็คือหยังสาวพิกโกโล กุโรลิน โกเทน โกฮัง เพดิฮัง โอ้ กูจื่อซื่อบ่ได้ แล้วก็เก็บตายเป็นที่เรียบร้อยหมด เหลือแต่โกคู สิจั่งใดติดตามได้ในดราก้อนบอลซี เข้ามาคาคารอท โชว์ฝีมือเจ้าให้ข้อยเบิ่งแด่ แม่นละคาคารอท โชว์มาให้พวกเฮาเห็นแด่เด้อ กูชื่อว่าโกคู คาคารอท บักไก่คาคารอทเอ้ย มึงชื่อคาคารอท บักไก่เอ้ย ป๊อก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  กูชื่อโกคู ฮ่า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  พ่อมึงตั้งชื่อมึงว่าคาคารอทเว้ย ฮ่าฮ่าฮ่า เมียมึงก็ว่าแนวนี้ล่ะ มันฮู้ได้จั่งใดว่าพวกกูขี้แบ้วมัน อี๋ เจ็บใจ กูบอกว่ากูชื่อโกคู อ้าด บ่ต้องพูดมาก เอานี่ไปกิน กาเมฮาเมฮา เฮ้ยเอ้ย ว้า เออ เอ้ย เอ้ย มันเอาพลังเอปานนี้มาแต่ไสวะ เอ้ย เอ้ย มึงเด้อ มันเฮ็ดขี้ดูวะ กูขอสาดพลัง ก่อน เออ ติดตามต่อกับดราก้อนบอลซี อี คาคารอท เฮ้อ เสียงภาษาลาวโดยแฮมเมอร์ทีวี